หว่านไว้เพิ่นว่า มันสิฮู้จักแตกติเพิ่นว่า เฮาก็บ่แม่นว่าเก็บเพื่อว่ามันแตกอย่างเดียวเนาะพี่น้อง เขาเก็บเพื่อว่าให้มันใหญ่ข้างหน้าไปนำหน้า ให้มันแตก เอาไปเบิดจั่งซี้ เดี๋ยวมันก็บ่มียอด บ่มีหม่องแตก แบบนี้มันก็แก่พร้อม ก้านมันเนาะ เอาไปทิ้งซื่อๆ มันหายากทุกมื้อนี้ ต้องแบบทะนุถนอมมันแน่ ว้าว บ่ได้เก็บเบิดดอกเด้อ เอาแน่บ่เอาแน่ เพื่ออนาคต ข้างเทิงเป็นดอกคูณทุกพร้อมตัวนี้ โอ้ ตรงนี้แตกดีนะผู้ เป็นจุ่มอยู่ อ่อนๆ ทั้งนั้นเลย ก้านยาวๆ เลยเนี่ย เด็ดเอาแต่ปลายมันอ่อนๆ ไป แต่สมัยก่อนนี่เด็ดเอาเบิดเลยนี่ บ่เหลือไว้เลย เอาแค่นี้พอ เดี๋ยวเราจะไปเบิ่งทางใหม่ละ มีสองต้นแต่ว่ามันแตกอยู่ต้นเดียว พี่น้อง อ้าว มดกัดแล้วพี่น้อง มดกัด นี่ มันมียอดเดียว มันมีแต่กิ่งแก่หมดแล้ว ที่เด็ดไว้มื้อนั้น เริ่มใบ เริ่มแก่แล้ว รอไว้จั่งซี้ล่ะพี่น้อง มันก็สิได้ใหญ่เนาะ เด็ดไปเบิดบ่ใหญ่เด้อนี่ อู้ มียอดยาวๆ อยู่พู้น เดี๋ยวเอา เดี๋ยวเราก็ไปเก็บต่อ ไปอีกต้น ไปส่องอีกท่งหนึ่งค่ะพี่น้อง อันนี้นาย อีกท่งหนึ่ง เดี๋ยวเราไปเบิ่งว่ามันสิเหลือบ่ ว่ามันก็เก็บเอาเบิดแล้วบ่ น้อง อีกต้นหนึ่งแล้วน่ะ ไหน เออ แม่น แต่ว่ายอดหายหมดแล้ว เขาเก็บแล้ว เก็บโดนแล้วเด้นี่ เอ้ย มีคนเก็บแล้ว บ่หลายเลยเนี่ย อุ้ย มีดอกนำ อ๋อ เพิ่นว่ากำลังโป่งแค่เนี้ย แต่รู้สึกว่าบ่มี มันก็เก็บเอาโลด อันต้นนี้มันอยู่ไกลไปเฮา นี่ต้นนี้คนเก็บหลาย เพราะว่าเฮาบ่ได้เฝ้านา ผู้เก็บเอาแล้วผู้ อันนี้อ่อนๆ เนี่ย มันกำลังจะแตกเองนะ อันนั้นน้อย บ่ต้องเอามันดอก เอาส่ำนั้น นี่เอาเนี่ย มีสองต้นแต่ว่าบ่มียอด บ่ทันได้แตก กำลังจะแตกอะ อันนู้น นับตัวมือเลย ยอดเดียว ช่างมันเถอะ ให้พู้นเลยพู้น ข้างเทิงยอดหนึ่ง สิหักเลย เออ เดี๋ยวมันจะหักอะ งานหน่อย ตัวนี้ไกลมือ เฮ้ย ยังต้องเก็บนี่ เป็นยอดบ่สมบูรณ์ เอานี่ เบิ่งนี่ เป็นใบใหญ่อะ ใส่นี่อีกต้นใหญ่ แต่ว่าบ่มียอดอะ เขาเก็บจนโหลนน่ะเนาะ เบิ่งท่าทางแล้วเขาเก็บแบบ เขาเก็บจนโหลนอะ บ่เหลือเลยอะ มันไม่เห็นแจ็คพอตแล้วก็ โอ้ ลาเอา ลาเอาเนาะ หอยคนเพิ่งเด็ดไปบ่นะ ต้นนี้บ่ได้กินนะพี่น้อง พอดีซื้อไว้อยู่บ้านก็เลยมาหาเพิ่มเติมนะ ได้น้อยเดียว เก็บไว้อยู่นะ ได้น้อยเดียว แค่นี้แหละ เป็นผักหวานป่า เสียดาย มันยังน้อยอยู่ ให้มันใหญ่ก่อน มั้ง โทรศัพท์เพิ่นก็โฟกอัน เขาอยากได้หน้าชัดหลังเบลอ แต่นี่หน้าเบลอหลังชัด โอ้ย แนมบ่เห็น ว่าเบิดแล้ว ต้นไหนวะ ต้นนี้แหละ พี่น้อง จอด โอ้ย โอ้ย บ่ได้พัก กินตะขบแทนน่ะ อุ้ย แดงๆ เนี่ยผู้ หาตะขบกินแทนแล้ว เนี่ยพี่น้อง นี่ หวานเจี๊ยบเลย ตรงนั้น เขาบอก เป็นผลไม้ ผลไม้ป่า แก้หิวน้ำ แก้คอแห้ง หรือว่ามันจะคอแห้งกว่าเก่าก็บ่รู้แล้วเนี่ย แต่ว่ามันหวานอ่ะ นี่ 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 บ่เก็บเหรอ พี่น้องเอ้ย โอ้ย ท้องฟ้า จีฟ้า ไปหาเก็บผักหวาน สองต้นบ่มียอดเลยพี่น้อง บ่ทันได้แตกหรือว่ามีคนเก็บก็บ่รู้นะ ก็เลยลงค่ะ ลงนี่ ลงมากินตะขบอ่ะ กินตะขบ ตะขบแทนแล้วบัดนี้ แก้เมื่อย ย่างหมดแฮงอ่ะ นี่ นี่ แต่ว่าบ่ค่อยตรงอ่ะ หน่วยมันนั่น มันแรงหลายพี่น้อง มันแรงหลาย หน่วยมันบ่ค่อยตรงปานใด ถ้ามันบ่แรง หน่วยมันจะใสๆ อุ้ย เอาบ่ฮอดเด้อพี่น้องพุ้นน่ะ เอาฮอดอยู่ แต่ว่ามันถือกล้องนะ มันก็เลยเอายาก พอดีให้หลานไปก่อนเมื่อกี้นี่ บอกว่าเดี๋ยวน้าย่างไปเอง ว่า โอ้ย เขาเอาถุงหยังมาทิ้งกับพี่น้อง ไม่เหม็น ไปดีกว่า ไม่อยากแล้ว เขาขยะมาทิ้งอ่ะ พุ้นน่ะ ขยะเต็มเลย เป็นน้ำใสนั่นน่ะ น้ำสีเขียวเลยอ่ะ มีแต่ต้นตะขบพุ้นน่ะ เดี๋ยวไปเบิ่งต้นพุ้น เบิ่งท้องฟ้าครับน้อง อันนี้ผักอีทกลกนะเนี่ย เนี่ย แต่ว่ามันบ่งามแล้ว มันแก่ เนี่ยจ้ะพี่น้อง คิดว่าใช่นะ บ่ค่อยมีคนกินดอกผักอันนี้ มันบ่แซ่บ บางคนก็ผิดนะพี่น้อง บางคนกินก็ผิด แม่เพิ่นบอกว่าเพิ่น แต่ก่อนบ่เคยกินเพราะว่าหยัง เพิ่นผิดนะ มันก็เลยบ่กิน มันจะพี่น้องเบิ่งต้นนี้ ถ้าเบิ่งต้นนี้ดูจะมีบ่ แต่ก่อนนะ สมัยก่อนนั่นปลาอ้อย นี่ก็มื้อนั้นเห็นปลาอ้อย เต็มเลย มื้อนี้เขาเผาไฟแล้วพี่น้อง เขาเผาแล้วเขาก็ตัด อันนี้น่าจะไว้พันธุ์เบิ่งทรง นี่ตรงนี้ ตรงนี้ค่ะพี่น้อง ตรงนี้ ตรงนี้ ต่ำๆ อุ้ย เต็มเลยอะพี่น้อง ดู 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 ให้เบิ่งหน่วยมัน เนี่ย เวลา หน่วยสุกเพิ่น ผลไม้ป่า ผลไม้ป่า โอ้ย ลมพัด ลมพัดโยกไปโยกมา ได้เก็บเลยเนาะ เนี่ยค่ะ เอาเก็บไปโดนอีก เอา ลมโยกไปโยกมา เก็บบ่ถืกหน่วย นี่ หน่วยเยอะเลยค่ะ ของชอบ โอ้ ทางนี้เต็มเลยอะ เต็มมืออีกแล้ว อุ้ย ร่วงอะ เดี๋ยวดิ ไปหาถุงกันเด้อค่ะเด้อ เก็บตะขบต่อ เก็บตะขบต่อพี่น้อง ย่างหลายเลย เสร็จละ มาทางนี้ ทางนี้ เดี๋ยวให้หลานถ่ายให้ เอิ้นตากล้องมา ย เบิ่ง เบิ่ง มันสุก อุ๊ย เห็นบ่ล่ะ ต้องเบิ่งก่อน ต้องโชว์ก่อน ของแซ่บ อุ๊ย เบิ่งแน่ ลง อุ๊ย อะไรกัด ก่อนเดี๋ยวไปเก็บตัวก่อนเด้อ เดี๋ยว เอาตัวนี้ เอาตัวนี้ไปกด ว้าย ต้องดึงเอาอะ เดี๋ยวตกนะ ต้องไปนี่ก็ได้อยู่ ผลไม้ป่า เดี๋ยวน่าจะลงไปข้างล่างนะ ตกปลา เอ้ย ตกนี่เพื่อ เงยหลายคันคอ อุ้ย อุ้ย แดงๆ จริงๆ อ่ะ เฮ้ย เฮ้ย มันยังไงล่ะเนี่ย เด็กน้อยสมัยนี้บ่กินกันเนาะ ก็กิน ก็รู้จะกิน ต้นนี้ฮ่มดีขนาดเลย หอม หอมหน่วยมันสุก มันจะหอม อุ้ย เบิ่ง โอ้ย อะไรเข้าไป เอ้ย สูงกระโดด เนาะ เอ้ย ตกลงห้วย รถไหล ตกห้วย เอ้ย ลงไปเลย ถ่ายเอาแต่อันถ่ายเก็บ จะเป็นหน่วยมัน พวกแง่ตา ผมก็ได้ โอ้โห ลงมาข้างล่าง อื้อหือ เห็นปะ ตามนี้ นี่ เดี๋ยวเอาทางนี้กัน ทางนี้ ทางนี้ นี่บ่ อุ๊ย นกกระปูด ปูด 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 มันหลีดีๆ เลย อยู่ใต้ใบ แมว นี่ เบิ่ง เอ้ย ได้หลายแล้วพี่น้อง เอาอีกงานนี้ โอ้โห ดู เอ้ยอะ ที่อยู่ไปปลายๆ ก็หาไปเห็น นี่นะ เมื่อกี้นี่ นี่ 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 ว้าว หวานเจี๊ยบ ตั้งแต่น่ะ น่าเห็น อู้ เพิ่ง โอ๊ย ตก เดี๋ยวไปฟังเพิ่น อุ้ย อยู่ทางนั้นก็ได้ เฮ้ย ทางนี้ชัดกว่าบ่ นี่หน่วยมันนี่ งูแล่นออกซะแล้วเนาะ เหยียบอีหยังเลย แหวก คือกลัวเว้ย ไป ไปทางอื่นกัน เสียงแปลก คือมันเสียงเมื่อกี้ไหม ได้ยินเสียงคือจังว่าเมื่อกี้มา เฮ้ย อู้ ของเพิ่น นี่ ว้าย อุ้ย ลูกยังงามเลย อุ้ย เหยียบอะไร โอ๊ย ต้นมันบ่อันแปนนะ ถ้าต้นเป็นแปนนี่ โอ้ย ขึ้นเอาแล้วนี่ ก็ต้มๆ เองเนาะ เป็นพุ่มๆ ว้าว น้ำติดหัว อัน อุ้ย แซ่บ มื้อนั้นใส่กำหนึ่งผู้เดียว ยกใส่เป็นกำ บ่ต้องล้าง